কষ্ট গরি আঁর ভাইয়ুরে। আঁই বিচার চাই, বিচার দে না ফান, আঁই জসিম ভাই বিচার চাই। চন্দনাইশ উপজেলার ডাহাইতর গুলিত চন্দন দে নামে এক ব্যক্তি নিহত অইয়ে। বৃহস্পতিবার ভোর 4:30টার দিকে চন্দনাইশ পৌরসভার বুদুরপাড়া এলাকাত এমপি জসিমউদ্দিন আহমেদর একই ওয়ার্ড অর্থাৎ 1 নম্বর ওয়ার্ডর হিন্দুপাড়া এলাকাত এই ঘটনাগান ঘটছে। আঁরা তো এন্দি 1 নম্বর ওয়ার্ডর মধ্যে আঁরা, জসিম ভাইর ঢাকার মধ্যে আঁরার বাড়ি। আঁরা এহন জসিম ভাইর হাছে বিচার চাই। আঁর ভাইয়ুরে দেন, বিচার দেন ঠিক মতন গরে ফান, তারা ফাঁসি দে ফান, তারা ফাঁসি দে ফান। আঁরা লাগদি জসিম ভাই, জসিম ভাই আঁরা ভোট দিয়েরে উন্নয়ন গরি। আঁর ভাইয়ুরে ভোটর লাই বুলি ফঅল অই গিয়ে গই। জসিম ভাইরে ভোট দিতে আঁরা বেগ্গুনে জসিম ভাইরে ভোট দিবা দে, জসিম ভাইরে ভোট দিবা দে। জসিম ভাই এলা ফঅল অই গিয়ে গই। জসিম ভাই দেন আঁরা বিচার চা ফান। যেন মৃত্যুদণ্ড দে ফান তারে। স্থানীয় অকলে জানায়, ভোরে সেহরির সমত উগ্গো ডাহাইত দল এলাকাত হানা দেয়। ডাহাইত দলর সদস্য অকলে স্থানীয় বাসিন্দা অকলর দুয়ো গোয়ালত্তুন হাঁচ্চো গরু লুট গরি লই যায়গই। এই সমত গরুর মালিক চন্দন দে গোয়ালত্তুন গরু লই যাইবার সমত চিল্লাচিল্লি গরি বাধা সৃষ্টি গরিলে তারে লক্ষ্য গরি গুলি মারি দেয়। এই সমত গুলিবিদ্ধ অবস্থায় তারে উদ্ধার গরি পরিবারর সদস্য অকলে উপজেলা বিজিসি ট্রাস্ট স্বাস্থ্য কমপ্লেক্সত লই গেলে এডে চিকিৎসক অকলে মৃত ঘোষণা গরে। 4টার ফরে ঘটনা অইয়ে যে, ঘটনা গোয়ালির দুয়ারর উগ্গো আবাজ অইয়ে। আবাজ অনর অঙ্গ আঁরা জাগন অই। আঁই কিরে উবা গোয়ালিত্তু আবাজ অইয়ে। আঁর ধনী বাবারে হইদ্দে, মানে যিবা মারা গিয়ে ইবারে হইদ্দে, ইবা আসামি, ইবারে হইদ্দে। আঁই যে গোয়ালিত্তু আবাজ অইয়ে। হদ্দে কি? হদ্দে। ইতারা আঁরা উডিবার আগে জানালা দি, মানে এরকম টর্চ ধরি, গুলি ধরি দেক্কি। এই মাদারি চুত হদ্দে, আবাজ ন গরিবি। তারফরে দুই মুঠ বালু মেলা মাইরগে। ইক্কে দি, আঁরা মানে চোর ডাহাইত, চোর ডাহাইত, এঙ্গো সিক্রি ফারি দেন, মানে ফিস্তল যেত্তে দেক্কি ইমুন ডাহাইত। আঁই ধনী বাবারে হইদ্দি, আঁই যে এরুমত ন তিয়াইয়ো, গুলি মারি দিবি ওই তারা। তাই তুঁই এরুমত আইয়ো, বারান্দাত আইয়ো, বারান্দাত আইয়েরে তুঁই মানুষর হাছে ফোন গরো, সহযোগিতা মানুষ আগুয়াক। আঁরা তো এডে দরজা বান্ধা তো সিক্রি আইতে মানুষ ন উনের। আবার আঁই রুম উন্দি দরজা আছে, ইন্দি এক্কান দরজা আছে, দরজা দি আঁই যে গরু উগ্গো বাইর গরি ফেলাই। ইন্দি যেত্তে তারা ফিস্তল ধরগে, আঁরারে আবাজ কিচ্ছু ন দের, গরু উগ্গো বাইর গরি ফেলাইতারি, রুমত এডে আনি ফেলাইতারি নি চাই রুমর ভিতরে রি। চাইজ্জে, ইতারা ইন্দি টইন হাডি মানুষ উগ্গো ঢুইক্কে গই। মানুষ ঢুইক্কে গই দরজা ইয়ান ফট গরি এক্কানা গরি খুলি চাই দেরি। তা ফট গরি ইতারা মানে রুম মানুষ যেত্তে ঢুইক্কে গই আঁরা ফট গরি দরজা বান্ধি ফেলাই, হুক দি ফেলাই। আঁই যে ভাই রুমত যাইতে ন, আঁরারে মারি ফেলাইবো গুলি গরি। ইয়ান হইরে, তা যে তুঁই ফোন গরো, বদুফারা ফোন গরো, বদুফারা ফোন গইত্তাম হইজ্জে, আঁই যে ইলিয়াস ভাইর হাছে ফোন গরো, ফোন গরো ইয়ান হই, তই ইবারে আঁর মাইয়ারে ওই দিফিয়া ফোন গর, মোবাইল নাম্বার দে ফোন গর। ফোন গইত্তে গইত্তে আঁই আবার ছাদত গেই সিক্রি ফারির, এনে বদুফারা মানুষ আগুয়ার, এ দূর মধ্যে গরু বান্ধি ফেলি গিয়ে, গরু বাইর গরি ফেলি গিয়ে, রাস্তার গাড়ি, ওই গাড়ি, সাদা গাড়ি, গাড়ি ইয়ান, রাস্তা গাড়ি ছাড়ি দি গিয়ে, আঁর ধনী বাবা ইয়ান দি সুয়ারি গাছ তলে ইয়ান দি রক্ত ফইরগি, ইয়ান দি। এঙ্গরি আত তুলি হদ্দে, আঁর গরু বাঁচা, আঁর গরু বাঁচা, গরু নের গই, গরু নের গই, এঙ্গরি। ইবা বাড়ি যে তো ইতারা ন আছিল। একজন রোগী গিয়ে লুকাইয়েরে। নইলে তো গাড়ি ওডে গিয়ে গই। তো ইবা মনে হর গিয়ে যে ইতারা কিয়ো নাই। বাইরে গিয়ে সিক্রি আর যে মানুষ আগুয়াইবার লাই। বদুফারা গেলে না সব মানুষ আবাজ উনা যার। উনা যার আঁই ছাদত তো, মানে এর ছাদত থাকতে, এনে ইক্কেত্তুন উগ্গো গুলির আবাজ গিয়ে। ইবা গদ্দা নাই, ইক্কে ফিরে গিয়ে চাই গিয়ে, এনে গতাই ফরি গিয়ে। ফরি গিয়ে মানুষ ইবা গুলি মারি মাত্র ইক্কে যদি উডি গিয়ে। না, মাতুর তো নাই, জাগাত ফরি গিয়ে গই, রক্ত ছুট্টি। তিনুয়া মধ্যে তিনুয়া লই গিয়ে গই গরু। ইয়া দুয়া ভাই, উগ্গো আতুর গিয়ে গই, আর উগ্গো গোয়ালিত আছে, আর উগ্গো লই গিয়ে গই। আঁরার মাথাত ছাতি নাই, আর বিচার চাই। 4টা 40-এ ডাহাইত অল আইয়েরে দরজা ভাঙ্গি গরু তিন্না লই গিয়ে গই। আগে সামনের বাড়ি দুয়া, আঁরাত্তুন লই গিয়ে তিন্না। তিন্নার মধ্যে দুয়া ছুড়ি আ গিয়ে গই, উগ্গো লই গিয়ে গই। এহন গাড়ি গিয়ে গই, আঁর ভাইয়ে হদ্দে, গাড়িতে গিয়ে গই, ও ভাই আঁর গরু লই যার গই, আঁর গরু লই যার গই। এডে চারিমিক্কে দি মানুষ টাল। যঅনর ফর দিকে আঁর ভাই যেত্তে বাড়ি, ইন্দিত্তুন বলে একজন, ফিছত্তুন আইয়েরে বলে, সামনাসামনি গুলি গরি দি। আঁরা এইভাবে অত্যাচার গরিলে আঁরা তহন যাইতো ন, তাঁরারে নিরাপত্তা দিয়নর তে বইয়ে যে প্রশাসন। আঁরা হইজ্জে আবি দাবি দাবি না যে ইয়ানর বিচার সুষ্ঠুভাবে অন ফরিবো, এই আসামি ধরন ফরিবো, আঁই চাই যে ইয়ানর বিচার। নিহত চন্দন দের গোয়ালত তিন্নো গরু আছিল। ডাহাইত অলে এই তিন্নো গরু লুট গরি লই গিয়ে গই। এছাড়া ফাশে আরো 500 মিটার দূরে আরো উগ্গো গোয়ালত্তুন নিতু দের আরো দুয়ো গরু লুট গরি লই যায় গই ডাহাইত দল। যাইবগই সমত হইতারি দে। ভিতরে উজা গই, বারে বাইর নয়। ইতানি যেত্তে গুলির আওয়াজ অইয়ে, তো না মনে হয় 500 মিনিট ফরে মনে হয় এরম, আড়াইয়ের মধ্যে এরম ফুলাই আনে। আর তার সময় মানে নেই, এত দুইয়ান ঘর আছে দে শুধু। দুয়া, উগ্গা গাভী, উগ্গা ইয়ে বিরিশ বাইচ্চা নাই, গাভিন। 1 লাখ, 1.5 লাখ টিয়া এরম অইবো দে। এই ব্যাপারে চন্দনাইশ থানার ভারপ্রাপ্ত কর্মকর্তা মোহাম্মদ ইলিয়াস খান ঘটনার সত্যতা নিশ্চিত গইজ্জে। তিনি হইয়ে লাশগুর সুরতহাল প্রতিবেদন তৈরি গরি মর্গত ফাটানো অইয়ে। এই ঘটনায় নিহত ব্যক্তির পরিবারের অভিযোগের আলোকে প্রয়োজনীয় আইন ব্যবস্থা লওয়া অইবো। C plus TV, Chittagong.